ดว่าแดดแต่เช้า โพดโพว่าแดดแต่เช้า สบายดีจ้ะพี่น้อง สบายดีทุกคนทุกคน สวัสดีตอนเช้านะคะ สบายดีค่ะ สบายดียังอยู่นะคะ จะกลับบ้านแล้วค่ะ แดดแต่เช้าอีหลีเหรอเนาะ โพดโพฮักกับ 8 โมงเช้า 9 โมงเช้าก็แดดโพดโพ ว่าจังมาขึ้นนี่ก็เป็นแถวเขามันงามอยู่ มันก็เป็นหัวเป็นแถวเข้ามาฮอดนี่ แล้วก็เป็นแถวกำแพงอยู่นอก คือบ่ปลูกครับพี่ อันนี้ก็เป็นกำแพงปลูกคือกัน มันอันนี้ให้อันนี้แล้วเบิด ทรายหินทรายแล้วเบิด ก็ปลูกเป็นบ้านสวนตกแต่งต้นไม้เบิดแหละเธอ ก็สิมีบ่อนนั่งเฮ็ด ปกติก็เอาไว้เฮ็ดบ่อนนั่งหลอกนั่งเล่น นี่คือบ่มีอ่างน้ำ อ่างน้ำเนี่ย บ่คือบ่มีหม่องระบายน้ำ เห็นดิ ยามฝนนะคะ คัน โอ้ ตัวนี้มันสิขาดอิหยัง นี่ เดี๋ยวเขาจะเห็น มันไหลลงทางฝั่งพู้น น้ำบ่ได้ปานนั่น มันสิไหลลง เขาเฮ็ดไหลลงพู้น มันบ่ได้นูน ใส่ท่อนี่ คนเขาบ่เชื่อ น้ำมันสิเป็นเองครับ มันก็ได้เอาท่อมาใส่ ว่าจังใดคะช่าง เดี๋ยวเตงบ่ได้มาบ่ ฮะ ตั้งข้างไหน ส่องพี่ จากทางทำบ้านเป็นรูปเป็นร่างพี่น้อง เดี๋ยวจะไปส่งอำมาลาแล้วก็สรุปไปเฮ็ดให้มันแล้วมันทั่วเฮ็ด เมื่อได้เขาแล้วเถื่อค่า ซาปัดแดดกระดอกกระเดียดแดดจนแนมบ่เห็นที่ พนหากับ 8 โมง 9 โมงเช้าเลยนี่ มาเฮ็ดโครงหลังคาน้ำหลัง เฮ็ดเกาะอิฐ เกาะอิฐแล้วล่ะก็ขึ้นหลังคาแบบนี้ เปิดประตูเข้าไปก็จะเป็นห้องนั่งเล่นนะคะ เป็นโซฟา เป็นเคาน์เตอร์ครัว ห้องนอน ห้องแต่งตัว ห้องน้ำ เรียบร้อยจ้ะพี่น้อง สร้างไอ้เศร้าตายเถื่อ อ่ะ มันสิสวย เราจะไปที่ไหน โอ้ย อุกใจดำไอดีเด้ I love you ดีเด้ ไอก็เป็น I love you ข้ามมาข้ามป้อมกัน นี่ปะ บ่มี มันชุ่มคอ มาแล้ว มาแล้ว มาแต่ว่าเนี่ย บ่ได้ แม่สีชวนไปทำบุญ พี่น้อง สบายดีเพื่อนพี่น้อง สอดผลสอดพี่ เมื่อวาน นั่นแหละ มานอน พอดกัน โผล่นี่ มานอนถารถ วันนี้ก็มานอนอีกรอบหนึ่งนะคะ เดี๋ยวให้เขาบ่าวออยสลอยมาหลับอยู่ ปะรถไว้นี่แหละ แอร์มันบ่เย็น ออกไหม แอร์มันตาย ออกไหม เอามาละ ออกก่อนเถอะ ซื้อลอตเตอรี่ก็งวดนี้ซื้ออยู่ ซื้อไว้แน่ เพราะถือว่าตินเฮิง ฉันว่าหมอ ฉันเบิ่งหมอนะ ฉันจองมาตั้งหลายอาทิตย์นะ ฉันเบิ่งดวงอยู่อัน สิเล่าสู่ฟังพี่น้อง ก่อนนางสิไปปฏิบัติน่ะ นางไปเบิ่งอันดวงอยู่อัน โทรไปค่ะ ดูทางออนไลน์นะคะ หมออัน ชื่อหยังวะ อยู่เชียงใหม่พุ้นล่ะ อ๋อ เพิ่นก็ทักนะ แม่น แม่นอยู่นี่ บ่ ปกติฉันบ่เป็นคนที่บ่มักเบิ่งอยู่แล้ว บ่ค่อยมัก แม่น ลาวบ่มักเบิ่งดวงคือกัน เป็นคนที่แบบว่ารักง่ายนายเล่ห์ แล้วก็เป็นคนที่แบบไม่สมหวังกับความรัก เออ ให้คบคนที่มีอายุกว่า หมอว่า เออ ก็แม่น เออ บาดนี้เสือกไปคบเป็นเด็กก็จะเจ็บ เออ คนที่มีอายุเด็กกว่าเราน่ะ เจ็บ จะมีโชคมีลาภก่อนวันเกิดเพิ่นว่า จักว่า ทู โศกก่อนใหญ่เด้อ เกิดก็เดือนพฤษภาพุ้นเนาะ อีก 2 เดือนก็ได้โศกก็จัก เพิ่นว่าเดือนนี้ เดือนกุมภา เดือนมีนาเป็นเดือนที่เธอจะต้องทำบุญ หมอเพิ่นว่า ก็ถือต้อง เอาคนทางที่มันมักมีเด้อเฮ้ย มีทุกข์แล้วล่ะก็มีสุข มีสุขแล้วก็มีทุกข์นะ ทุกขลาภนะ มักมี เมื่อยนั่งท่ารถ ค่ำพุ้นแหละนี่นะ มันสิแล้วรถนางนี่กะ หารุมเร้า อะไรเหรอ ช่วงนี้ช็อตหลายอย่างรุมเร้า ค่าใช้จ่ายหลาย มีแต่แนวจ่าย ค่าใช้จ่าย จ๊อกจ๊อกแก๊กแก๊ก ปลอกปลอกแป๊ก ช็อตเอาซื่อ ๆ ก็ยังดี เธอไม่มีหนี้ ฉันก็มีสิน ใครบอกไม่มี หน้าแบบนี้เพราะอิหยัง หน้าสด บ่ได้ทาอิหยัง ตื่นมาเป็นแบบนี้โลด นี่แหละหน้าสดของพวกนางแท้ๆ บ่ได้พากันทาอิหยัง ตื่นมาแล้วก็มาเลย ทั้งแหล่ทั้งดำ เสื้อตั้งแต่เมื่อวานนี่ ทั้งแหล่ทั้งดำนะคะ หน้าบ่ได้ทาอิหยัง แต่ก็สวยค่ะ สวยที่ใจค่ะ สิมาอาบน้ำ บ่อาบน้ำ นอนพักผ่อนเนาะ ยามใดก็สินอน ผมสิมาบอกเจ้า เออ เดี๋ยวเขาเอาขึ้นมาหลับเอาแหละ หมดแล้ว แล้วคุณโทร เอาซองมาให้แม่ พอถือมาน้ำหอดปี สุดยาย เอามาแต่พุ้นละ อ๋อ สงสัยสบายได้ไง อยากแก้ปวด อยากแก้ปวด อันนี้ปวดหัวอยู่ ปวดหัว ปวดแต่ว่ายันงอนต่อ เหมือนเฮาคิดหลายมันจะปวดเนาะ มันจะปวดแบบนั้นนะ ปวดแบบตุ๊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 บ ปวดจะได้ผัวเลยสิ โอ้ เอาไปทำไมผัว เอาไปขนาดยังไม่เอายังปวดเลยอะ ปวดหัวกระเทยเนี่ย ปวดหัวนำค่าใช้จ่ายหลายนี่แหละ อยากให้ลูกได้ผัว จ่ายโดนจ่ายนี่ สั่งเป็นไอบ่เซาดีเด้ ไอแกล้มแกล้มอยู่เบิดคืน จนบ่ได้นอนเมื่อคืนนะ ไอโพดเลยเมื่อคืน จนบ่ได้นอน จนนอนบ่ได้เลยอะ จนแบบ ช่วงนี้ยังไม่มีเวลาถ่ายคลิปในครอบครัวนะคะ หลายๆ อย่างจะต้องเฮ็ดก่อน ให้มันลงโตก่อน ให้มันลงโตก่อน บางทีมันก็ยังแล่นเฮ็ดใส่กลัวแล่นยังมันมาในลงโต เนาะ ชื่อว่ามายังมันอยู่เฮือนอยู่ซาน ยังมันอยู่กับพ่อแม่นจ้ะค่ะ ยังหลายๆ อย่างแล่นอยู่ แม่น คนบ่ฮู้ บ่ได้อยู่นำบ่ฮู้ดอก แม่น ไปใส่มาใส่ เวลามันก็ไว ปุ๊บปุ๊บปุ๊บ แป๊บเดียวเบิดมื้อแล้ว ก็ยังมันจะแล้วก็เบิดมื้อแล้ว โอ้ กินน้ำเด้ ยายเขากินน้ำ มีแต่ใส่น้ำไม่กิน โอ้ คันเจ็บคอพี่น้องเอ้ย สิฝากบรรยากาศไว้ส่ำนี้แหละ มาถ่าบ่าวออยกับสาวลอยมาหลับก่อน แล้วก็สิพากันเมือ อันใดน้ำร้อน น้ำร้อน ไปตกแล้วอดน้ำร้อน อุ่น กดน้ำอุ่นมาเผื่อฉันนำเด้อ กินน้ำอุ่นจะได้คอจะได้สุดฉับ พี่น้องจ๋า จะสิฝากบรรยากาศไว้ส่ำนี้เด้อจ้า พี่น้อง ขอบคุณทุกคนทุกคน สบายดีจ้า โอ้ย เมื่อยนำไอ ต้นอะไรนะ งาม วาสนา อะไรอะ ต้นหยังวะ กวัก อ๋อ ต้นนางกวัก ต้นไม้ในฮ่ม ไปเด้อ